Hello tout le monde, c'est Mathieu, j'espère que vous allez bien, j'espère que vous portez bien. On se retrouve pour The Gifted Graduation. L'épisode 5, ça se finit vraiment de manière dramatique. Korn les trompe, Korn les trahit, Korn fait n'importe quoi. Non mais c'est vrai, il faut dire la vérité. Il y a vraiment quelque chose chez Korn, j'aimerais bien vraiment savoir qu'est-ce qui s'est passé pour qu'il fasse tout ça. Vraiment, pourquoi et tout comprendre. Mais je pense qu'on va nous le dire. Ensuite, le virus qui est allé dans le The Gifted les premières années des juniors, malheureusement, tout le monde est infecté, donc il faut le remède, mais le ministère a le remède, donc peut-être que ça va les guérir. Donc pas mal de petites choses comme ça qu'il faut résoudre. Et puis voilà, on y va, on perd pas de temps, n'oublie pas d'aimer cette vidéo, bien sûr je compte sur toi. Et si c'est pas encore fait, de t'abonner à la chaîne, parce que c'est le meilleur soutien que tu puisses me faire. Et oui, ne l'oublie pas, ça fait plaisir et ça motive aussi. Allez. Oh là là, et quand Pang, Pran a compris qu'il avait trahi. Ça c'était chaud, hein. Et c'était émouvant en fait de voir Nanon pleurer. Petite bière du soir, ça fait du bien. Oh, ça c'était beau. Et oui, et Gilles l'a dit en commentaire, mais en effet, lui il peut pas s'endormir. Et oui, de pourquoi il a fait tout ça. Et Grace, peut-être qu'elle va les aider. C'est Ron? C'est Nanon? Waouh! Pourquoi on commence direct comme ça? สรุปว่าที่พี่เขาทะเลาะกันเนี่ยเขามีพี่คนหนึ่งในกลุ่มนั้นเป็นคนปล่อยไวรัสเหรอใช่แล้วคนนั้นคือพี่กรณ์สรุปที่พวกเราป่วยเป็นเพราะรุ่นพี่พวกนั้นจริงๆใช่ไหม Non, pas toutes ces personnes, une seule. ใจตอนนี้มึงจะใจเย็นทำไมวะมึงจะเข้าข้างพวกแม่อีกเหรอนี่จะหาเรื่องกันอีกแล้วเหรอให้สองคนหยุดเลยนะฉันไม่ได้มาเล่าให้ฟังเพื่อให้พวกเธอทะเลาะกันเองแล้วเธอจะเอาไงเกรซ Ils les ont bien blanchis en tout cas pour les ตอน rendre นี้ plus พี่กรณ์หนี malades ไปแล้ว quand c'est ถ้า échappé. เราอยากจะคลี่คลายเรื่องนี้เราต้องหาพี่กรณ์ให้เจอซึ่งลำพังพวกเราคงจัดการเรื่องนี้กันเองไม่ได้อะ Qui a des potentiels pour retrouver les choses? เราต้องบอกครู Il est beau là. Il sera encore plus beau dans Fish Upon a Sky. Là, je pense que c'est avant Fish Upon a Sky. Je pense. J'en suis pas sûr, mais je pense. ธนากรงั้นเหรอไม่คาดคิดเลยสินะครูปอง Personne ne s'attendait à ça. Le petit และนิชาคนบอก discret เรื่องนี้กับผมเองส่วนตอนนี้ธนากร a fui เขาก็ l'école. หนีออกจากโรงเรียนไปแล้วครับ คุณดูแลเด็กของคุณยังไงอ่ะคุณถึงได้ปล่อยให้เขาทำเรื่องแบบนี้โดยที่คุณไม่เอะใจเลย Ah ouais, il est carrément parti d'école. Par contre, il y a une image du début qui m'a quand même ไม่มีใคร interpellé. รู้หรอกว่าเขากำลังคิดอะไรอยู่ Et je reste แม้แต่ bloqué เพื่อน sur เขาก็ ça. ตาม Nanon, allongé par terre, tout แต่ seul. เขาเป็นเด็กนักเรียนคนเดียวที่ไม่เคยเปิดใจคุยกับผมเลย คุณพยายามไม่พอหรือเปล่าคะในฐานะคนดูแลคลาสกิฟต์ แล้วคุณรู้จักธนากรดีพองั้นเหรอผมถามจริงๆเถอะถ้าไม่ใช่เพราะเขาก่อเรื่องแบบนี้คุณจะสนใจไหมครับว่าเขาก็เป็นเด็กกิฟต์เหมือนกัน นี่กลไกป้องกันตัวเองกำลังทำงานอยู่เหรอคะครูปอม ไม่ต่างเลยจากคุณหรอกครับคุณดารินพอละ Oula. ตอนนี้ไม่ใช่เวลาที่เราจะมาทะ Petite เลาะกัน tension hein, entre les deux. Hein. เอาละครับคุณดารินเวลานี้ผมกับครูปองต้องดูแลเรื่องการรักษาเด็กรุ่น 16 เพราะฉะนั้นผมอยากให้คุณจัดการเรื่องการตามหาตัวธนากร Ouais, mais s'il a quitté คุณทำได้ใช่ไหม l'université, ça va être un peu galère. Hein. เดี๋ยวดิฉันจะคุยกับทางกระทรวงให้ช่วยจัดการ Ah. Ça annonce compliqué. Hein. มีรุ่นน้องไม่บอกครูดาริน Ça y est, ils se sont réveillés. แฟนกูเราต้องช่วยครูตามหายก่อน หมายความว่าไง Ah. ทำไมเราต้องช่วยครูด้วย ก็สิ่งที่ไอ้กรมันทำอะ Bah oui, ร้ายแรงระดับอาชญา c'est ก quoi รเลย cette นะ question? เราต้องแสดงความบริสุทธิ์ใจว่าเราไม่เกี่ยวกับเรื่องนี้ Ouais. ด้วยการช่วยครูตามจับกรณ์เหรอ เรา
ไม่เห็นด้วย Là, c'est sa พวกเราควร pote. จะตามหากรให้เจอก่อนครูจะได้รู้ว่าความจริงแล้วกรมันทำไปเพื่ออะไร พี่ว่าจะทำไปเพื่ออะไรอ่ะมันมีโอกาสพู Ce ด qu'il แต่ a เมื่อ fait, วาน c'est แล้ pas ว bien. ก่อนที่มันจะวางยาอุ้มแล้วหนีไปไง Ouais. บุญ Magnifique. มนเราเข้าใจเธอนะ เธออาจจะคิดว่ากรสนิทกับเธอที่สุด แต่ว่ากรมันเป็นอันตรายกับเธอ แล้วก็กับทุกคนด้วย Hmm. เธออยากให้ความสัมพันธ์กับมัน มัน Ouais. ทำให้เธอสับสนเลย C'est pas évident hein, de laisser de côté notre amitié quand on sait que la personne elle est pas bien เพ ou ราะเห็น que ด้วยกับ voilà. มูลที่กรมันหนีไปอ่ะเพราะมันตกใจแล้วมันก็กลัวเราเห็นความรู้สึกมันเรารู้ แค่มึงก็รู้ว่ากรทำแต่มึงก็โกรธทุกคน Ouais, เนี่ย c'est clair, elle เรา a แค่ pas อยากจะคุยกับมันก่อนให้มันเปิดใจกับฉันให้มันรู้สึกว่าเรายังเป็นพวกเดียวกัน แต่พวกแกก็ทำมันพังหมดอ่ะใครก็ได้ Oh non, non. พวกเราเนี่ยเหรอ Ça va plus entre Pun et Claire, hein. Non, เราสนิทกัน อยู่ด้วยกันเป็นปี c'est clair, ils étaient Mais super attends, proches. ๆพวกเราเป็นคนทำพังเหรอ ไอ้กรเป็นทรยศพวกเรา Rien ne va là, hein. Comme au jeu, vous เธอ savez. ยังใช่ผู้ที่เป็นแฟนเราอยู่ C'est la déroute. ทำไม Hein. เธอเป็นแฟนบุญคนไหนอะ Oh là. Oh là. อะไรของพวกมึงกันวะใจเย็นหน่อยได้ปะ Bah oui, calmez-vous. หรือว่ากรมันอาจจะโดนหลอกใช้ก็ได้นะ ใครเป็นโง่เราหลอกซ้ำหลอกซากได้วะ Ouais, je pense qu'il est pas dupé ni พวกเราจะโดนหลอกไม่เกี่ยวกับพวกวง non. เวฟบางทีกรอาจจะทำไปโดยไม่รู้ตัวก็ได้ พวกเราควรจะตามหาตัวกรให้เจอก่อนพวกครู Je pense que là, Moon, elle le couvre un peu trop. Elle s'en rend pas compte. ปกป้องทำไมอะ C'est ça, pourquoi? ทำไมอ่ะกรไม่ใช่เพื่อนเหรอ Ouais, mais ce qu'il a fait, c'est pas bien. Ça fait un cas de conscience quand même, hein. Qu'est-ce qu'on fait? C'est notre ami, mais il a fait quelque chose de mal. Qu'est-ce กู qu'on บอกให้ fait? ดูก่อนแล้วกันเฮ้ยแปมเรื่องนี้มันหลอกไม่ได้ปะวะกูบอกให้คิดก่อนไง Et certains réagissent différemment. Ah, ça va pas, hein. Il sait pas quoi faire. C'est pas évident, hein, pour Bran. En plus, c'est le chef de la bande, donc... Pas facile. Wave qui va rejoindre Punk. Je suis inquiet, hein, de ce que j'ai vu au début de l'épisode. Les Moon, là, qui prend sa แค่ défense. แกไม่ได้เห็นด้วยกับพวกผู้ชายใช่ไหมฉันว่าเราต้องทำยังไงกันสักอย่างนะ แล้วแกจะทำยังไง Ouais. ก็ทำยังไงก็ได้อะให้เรื่องมันไม่เป็นแบบที่พวกนั้นอยากให้เป็น แต่แปงยังไม่ตัดสินใจนี่ Ouais. Il a pas dit encore Punk ce qu'il แต่ allait สุด faire. ท้ายอ่ะแปมมันก็จะตามใจพวกนั้นอยู่ดี ยิ่งมีทั้งปุ่น มีทั้งเวฟ ไม่มีทางเลยอ่ะที่แปมจะขัดใจสองคนนั้นน่ะ Ah. ฉันว่าเราจะอ่อนข้อไม่ได้นะแค่ เราต้องทำให้แปงเชื่อพวกเรามากกว่าพวกผู้ชายให้ได้ Ah. ฉันเพิ่งทะเลาะกับปุณอะเรื่องที่ฉันแอบไปคุยกับกร C'est vraiment le chef, แก hein. ไปล็อบบี้แปงอีกระหว่างฉันกับปุณคงแย่กว่าเดิมอะ Hmm. นี่หมายความว่า การเป็นแฟนปุ่นมันสำคัญกับชีวิตของแกมากที่สุดเลยเหรอแค่สำคัญกว่าความต้องการของแก Ah สำคัญกว่าสิ่งที่แกคิดว่ามันถูกต้องนั้นเหรอ C'est pas évident, hein. Pour tout le monde, je pense. C'est pas facile. Même nous, même. Est-ce qu'on dénonce? Est-ce qu'on arrête la personne qui est normalement notre amie? Après, ce qu'il a fait, c'est très grave, hein. Moi, je sais pas si j'arrêterai la personne. Je pense que j'arrêterai quand même. โอเค Elle est บาง d'accord. ทีมันอาจจะถึงเวลาแล้ว Que les gars. ที่พวกผู้ชายต้องเรียนรู้บ้าง Alliance ว่าความคิด fille. ที่มันไม่ได้ดีไปสมดโดยเฉพาะถ้ามันอยากจะแก้ปัญหาพวกมันต้องฟังผู้หญิง Écoutez les filles. Alliance fille.
Maintenant, il faut voir avec Pang si oui ou non il est prêt ou pas à les écouter et à être d'accord. C'est vraiment le chef. Hein. Oh, moi j'adore. Ah. Il est pas bien. C'est un peu lourd quand même sur ses épaules. Hein. Et les filles, mon Dieu. Oh oh. Elles se sont fait toutes belles. Ah, il est partagé là. C'est pas évident hein, comme choix à faire. Hein. T'écoutes qui? Tu fais quoi? Tu décides quoi? Tout le monde va te suivre en plus. ตอนนี้พี่กรณ์หนีไปแล้ว ถ้าเราอยากจะขี้คายเรื่องนี้เราต้องหาพี่กรณ์ให้เจอ On va essayer d'utiliser son potentiel. Pas mal. Hein. C'était peut-être pas Pang en fait, hein, qui était allongé par terre. เราว่าแกควรตัดสินใจเรื่องนี้ให้ดี Je sais นะเว้ pas. ย Moi j'avais cru que แกก็รู้ c'était ว่าเขา peut-être ไม่ได้ทำเรื่องอะไร Time. แบบนี้แล้วที่ไม่มีเหตุผลน่ะ แต่ฉันรู้สึกได้นะว่ากรกำลังมีปัญหา ฉันเห็นสีของมันอารมณ์ของมัน มันแย่มากเลยนะเว้ย ถ้ามันจะผิดอ่ะ ก็คงผิดที่ฉันเอง ที่ไม่เคยเอะใจเรื่องนี้ทั้งที่ฉันมีศักยภาพจำได้แท้ Ah, c'est Time. Il อย่า surveille. โทษตัวเองเลยค่ะถ้าผิดก็ผิดด้วยกันทั้งหมดนี่แหละ ๆเราถึงต้องแก้ไขเรื่องนี้ไงคุณกับเว็บสนใจแต่เรื่องถูกผิด แต่เรื่องของกรน่ะมันละเอียดอ่อนมากกว่านั้นนะเว้ย แกจะตัดสินเรื่องนี้ด้วยว่าเป็นใครแบบผู้ชาย Comme quoi rien n'est blanc ni noir en ที่แก fait. จะบอกว่าถ้า C'est ฉัน pas maniqué, hein. ฉันจัดการเรื่องนี้ดีกว่ากันเหรอ แปงเราว่าเราควรไปคุยกับกรให้รู้เรื่องนะเว้ย Hmm. เปิดใจรับฟังเขา จะได้รู้ว่าจริงๆแล้วเพื่อนมันเป็นอะไรกันแน่ Ouais, mais จริงๆไม่ใช่แค่กรหรอกรวมถึงพวกแอนตี้กิฟเต็ดก็ด้วย je rappelle que Kang quand même est derrière l'anti-gifted aussi, ตอน hein. นี้ตอน Donc, นี้เราคุยกับกรณ์อะแต่เราก็ไม่รู้อยู่ดีว่าตอนนี้กรณ์อยู่ไหน Ouais, là, c'est compliqué. Time. J'aime bien Time. Il est là. Il peut les aider. Parce qu'il peut retrouver les choses. Il est pas bien, hein, ça se voit. ถ้า Hein. พี่อยากตามหาพี่กรณ์เดี๋ยวผมช่วยพี่เอง Ah ah. Ah ah. Bah oui, il a un potentiel pour retrouver les choses. Il peut les aider. T'es tellement beau, ถ้าไม่ใช่ Nanon. ศักยภาพอ่ะ มันจะไม่ยิ่งแย่ไปใหญ่เหรอ Oh, j'adore. C'est Grace, je pense, qui est venue le chercher, je pense, c'est ça. On va voir. C'est sûr que Time, en plus, il est fragile, hein. Parce qu'il a le virus en lui, hein. Donc c'est un peu compliqué, hein. On va voir. On va voir, on va voir. Mais c'est vrai qu'on sait pas où est Korn, donc c'est un peu compliqué, quoi. On va voir. Ah, Poon. Lui aussi, hein. Ça va pas trop, hein. Ah, Madame Durin. ครูมีอะไรหรือเปล่าครับ ครูมีเรื่องจะคุยกับเธอหน่อย Mhm. ครูอยากได้ยินคำคอนเฟิร์มจากเธอ ว่าพวกเธอไม่ได้มีส่วนเกี่ยวข้องอะไรกับการแพร่ระบาดของไวรัส Il y en a qu'un qui est... ครูคุยกับแปงไปแล้วครูมาถามผมอีกทำไม ครูเชื่อถือในตัวเธอมากกว่าปวเรศไง Il y en a qu'un qui est derrière tout ça, c'est quand Eux, ils étaient même pas au ครู courant. รู้ว่าเธอเป็นคนที่ซื่อสัตย์แล้วก็มีความรับผิดชอบมากที่สุดในบรรดาเพื่อนๆของเธอ ถ้าครูได้ฟังจากปากเธอ ครูถึงจะสบายใจ เธอมีอะไรอยากเล่าให้ครูฟังไหม Elle est jolie, hein. สิ่งที่ไอ้กรณ์มันทำอ่ะ มันร้ายแรงระดับอาชญากรเลยนะ Il est เราไม่เห็น blessé. ด้วย พวกเราควรจะตามหาตัวกรให้เจอก่อนทุก Tout se bouscule dans sa tête. เพื่ออะไร มันมีโอกาสพูดตั้งแต่เมื่อวานแล้ว ก่อนที่มันจะวางยาพูดแล้วหนีไปไง Il
Il est très remonté, Pun, hein, en plus, hein. Très remonté. ต่อไปได้บอกครูยังไง ก็ตามนั้นนะครับ ครูไม่จำเป็นต้องมาพูดเรื่องนี้ซ้ำกับผมอีก พวกเราไม่ได้เป็นคนปล่อยไวรัสชัดเจนนะครับ Donc il protège Korn. Je pensais pas. โอเค ถ้าเธอว่าอย่างนั้น ครูก็จะเชื่อในความซื่อสัตย์ของเธอนะ Ah. Je pensais pas qu'il allait protéger Korn, hein. Je pensais qu'il allait dire justement que c'était Korn. Et le dénoncer. Le dortoir. On va retrouver Time et Nadon. Oh. Et แล้ว Pun. พี่ขาดพี่หมดละ สองนั้นไปหาหมอสายเรื่องครูอยู่อะทำนายแน่ใจเหรอ ถ้านายยิ่งใช้ศักยภาพอะมันจะไม่ยิ่งแย่ไปใหญ่เหรอ Ah oui, il est déjà pas bien. ทามฉันรู้แล้วว่าเธออยู่ในห้องอะ C'est Grace. ทาม นี่เธอจะงานห้องเราเหรอ ถ้าเธอไม่เปิดก็ต้องทำปะทามตอนนี้เจ้าหน้าที่ห้องพยาบาลตามหาเธอให้วุ่นเลยนะเธอหนีออกมาแบบนี้ทำไมอ่ะ Ouais, il est là. พี่ใจ Pun. ทำอะไรอ่ะ เราจะช่วยพี่แปงตามหาพี่ C'est ก่อน pas lui qui a demandé. C'est lui qui s'est แต่ proposé. เธอป่วยอยู่นะทามเธอก็รู้ไม่ใช่หรอว่าไวรัสมันฝังตัวอยู่ในเซลล์กิฟต์อ่ะ แต่ตอนนี้เราโอเคไง ไปห้องพยาบาลเดี๋ยวนี้นะทามแล้วพี่ก็เลิกยุ่งกับ Elle le ทามได้แล้ว protège. เกรซแต่พี่แปงต้องตามหาพี่กรณ์ให้เจอนะ Il veut aider Pang. Moi aussi, je ferais tout pour aider Pang. Hein. Ça, c'est sûr. Hein. Ouf. เชื่อใจเราสิเกรซ Et moi, je pense que si je serais dans la bande, oh, je serais amoureux de Pang secrètement. เธอเนี่ยนะจะรออยู่เฉยๆไม่ทำอะไรเลยนี่มันไม่ได้ใช่ไหม Mais je ferais tout pour lui faire plaisir. C'est sûr que je ne serais pas Korn qui le trahirait. Hein. เราไม่ได้มีศักยภาพเราไปอยู่เฉยๆป่ะ Et elle, on ne sait pas encore son potentiel. Hein. C'est un secret pour l'instant. On ne sait pas encore. Hein. Mais bon, je pense que ça va arriver. ยังไงกรก็ต้องอยู่ในโรงเรียนอยู่แล้วอะ เราคิดว่าพี่กรณ์ Après, จะไปได้ไกลสุดแค่ไหนอ่ะ Pang, vous voyez, on ne savait pas non plus. Puis finalement, on nous l'a un petit peu montré. นี่นายใช้ศักยภาพตัวเองหากรจากทั้งประเทศเนี่ยนะ Tout le pays. ทาม Mais c'est ไป beaucoup, หรอ เรา hein. ไปทำมาแล้ว เชื่อสิ Il va se vider. Ah, et c'est Time qu'on a vu par terre. Parce qu'il a utilisé trop son potentiel. Je pense qu'en fait, c'était pas Pang, mais Time qu'on va voir par terre. Parce qu'il a trop utilisé son potentiel. Je pense que c'est ça. Il utilise là? อย่างน้อยพี่กรณ์ก็ยังอยู่ในกรุงเทพไม่น่าจะหายากเกินไป Bangkok. C'est vraiment une ville où j'aimerais bien aller. Juste pour voir la tour GMTV. Et prendre des photos avec moi. Et voir Nanon et Homme arriver dans la tour. Oh. Vous savez qu'il y a des fans qui sont en bas de la tour. Hein, et qui les prennent en photo et tout. Et ils leur font comme ça. Et tout. Oh. เขตพญาไท Ah, il a retrouvé. Il est fort, Time. Hein. Son potentiel est juste trop bien. Hein. Mais il peut servir vraiment à l'armée. Hein. อยู่ได้แล้ว Ou au service secret, ou des trucs comme ça. ที่บ้าน Ah, พี่ il maîtrise plus là, ça va pas. Hein. Il perd le compte, il va ทา perdre. มพอได้แล้ว ทาม ทาม Oh le pauvre. พอได้แล้วทาม Ah le pauvre. เจอแล้ว พี่กรณ์อยู่ตึกนี้ Waouh, il est super fort. Google Maps, c'est super bien comme application. On peut voir vraiment des choses à travers tout le monde. ทาม Ah mince. Il aurait pas dû utiliser. ทามไม่ไหวไหม เกรซดูทางก่อนแล้วพี่ ทามทามไม่ได้ยินไหมทาม Oh là là.
parce que regardez. พี่ไปหาพี่กรณ์เถอะ บอกว่าท ทำเช็คศักยภาพเองนะเพื่อช่วยพี่ตามหาพี่กรณ์เพราะฉะนั้นพี่ไม่ควรให้สิ่งที่ทำมันสูญเสีย Ouais. พี่ไปเถอะ C'est bien parce que, vous voyez, il s'est ำ pas เกิด jeté อะไรขึ้นวะ à rechercher Korn. ไม่มี Il อะไร voulait rester pour voir si ça allait. Il veut gérer ça tout seul. Je pense que c'est ça. Je pense qu'il veut gérer ça tout seul. Donc on va voir Pang se déplacer dans Bangkok tout seul. Il est beau. Ouais, c'est bon. Il a trouvé. Maintenant, il faut trouver Bang dans les appartements. ขอโทษนะครับเคยเห็นผู้ชายลงไหม ไม่เคยเลย คุณครับ ขอโทษนะครับเคยเห็นผู้ชายลงไหมครับไม่เคย Il est là. Il espionne. Il espionne. Retourne-toi. Je pense que c'est lui là qui regarde. Il est derrière. Il est beau. Il est derrière toi. Bah, va là-bas. Va là-bas. Non, va là-bas. Fais marche arrière. Oh non. Il sait maintenant que t'es là, donc du coup il va partir sûrement. On va voir. Il est là, non? Il arrive vers lui, non? Oh là. Qui c'est? ไงเจอสักทีนะ พี่ชานนท์ Ça me rappelle quelqu'un. Oh, après il joue dans Star in Your Heart, oui. Mais Pichanon, เฮ้ย il พี่กอง était. มาแล้ว เฮ้ยมึงอย่าพึ่ง Il était dans la saison 1. Qu'est-ce qui s'est passé avec lui? Je me rappelle plus. ใหม่โอวัลตินสีขาวหอมอร่อยต้องลอง Je me rappelle plus ce qui ให s'était ม่ passé avec มาม่าโอเค Pichanon. หมูปลาช่อส่งเครื่องลองเลยปิด Il était dans la ให้ saison คนได้เปิดเป็น 1. Ça คน c'est แรก bon. น้ำดื่มสะอาดน้ำดื่มสิง Qu'est-ce qu'il fait? Je me rappelle plus. พี่ Mince. ชานนท์พี่ทำอะไรที่นี่อ่ะ กูก็มาหาคนคนเดียวกับที่มึงหาเนี่ยแหละ ไอ้กอนเหรอ เออ แล้วพี่รู้จักกอนได้ยังไงอ่ะแล้วที่ผ่านมาพี่หายไปไหนมา เอางี้แล้วกันก่อนนั้นมึงใจเย็นๆก่อน เดี๋ยวออกไปคุยกันข้างนอก แต่ผมต้องรีบหากอนให้เจอ มึงไล่เคาะห้องแบบเนี้ยเดี๋ยวพี่ก็ตื่นหรอก C'est ตาม vrai. กูมา Je me rappelle plus. Ça va revenir. Mais dans la saison 1, je me rappelle plus en fait ce qu'il faisait. Mince. ยังไงก่อนก็ซ่อนอยู่ในห้องได้ไม่นานหรอก เดี๋ยวไงมันต้องออกมากินข้าวกินน้ำมั้งเปล่าวะ Il fait une planque. Et il joue cet acteur-là dans Star in My Mind. นี่พี่หายไปไหนมา Et on l'a fait sur la chaîne. ผมยังตามหาพี่มาตลอดอ่ะ Non. แต่ก็ไม่เจอ Si, c'est Star in My Mind. จนคิดว่าพี่ตายไปแล้วอะ Je pensais que t'étais mort. กูไม่ได้หายไปไหนนี่ มึงตามหากูอย่างไรอะโซเชียลเงี้ยเหรอเด็กสมัยนี้มันยังไงกันวะ ตามหาใครไม่เจอในโซเชียลก็คิดว่าเขาตายไปแล้ว Je me rappelle plus. แต่พี่เราลงความทรงจำไม่ใช่หรอ มึงก็โดนเนี่ย แล้วสุดท้ายเป็นไง กูก็เห็นยังครบ32เนี่ยความทรงจำอะมันลบได้ก็จริง แต่สุดท้ายมันก็ลบได้ไม่ตลอดหรอกงั้นมันก็กลับมา เพียงแต่กูไม่โชคดีเหมือนมึงเท่านั้นแหละ ที่จำได้ภายในไม่กี่เดือน กูเสียเวลาไว้ต้องเป็น10 ปี Perdu 10 ans. Waouh. Ah, mais puis Oui, chez moi, c'est comment les là lèvres เฮ้ย มึง que, อย่าพึ่ง que มึงออกไป Namtam. ตอนเนี้ย C'est ça, ยังไงมันก็วิ่ง chercher. หนีมึงอยู่ดี สู้รอมันกลับมาก่อนดีกว่า ตอนนั้นน่ะ ค่อยบุกไปที่ห้องมัน
C'est ça, c'était tout au début, tout au début. Je crois que c'est bien กูว่า ça. มึงเนี่ยต้องมีเมนเทอร์สักคน J'ai นะ besoin d'un mentor. Il est beau. Oh. Il a un très très beau visage. Hein. Oh là là. Ah ben Paul va regarder l'ordinateur et il va savoir où il est parti, je pense. Mince. Eh oui. C'est ça. Donc il se dit que c'est peut-être là qu'il est caché Korn. Et Homme, avec Homme, ils ค vont รูดา aller... รินครับ ผมรู้แล้วว่าก่อน Ah, Madame Darin. Ah. Ah. Ouais, mais je pense que c'est ça, Chinon. C'était tout au début. สรุปว่าที่ผ่านมาพี่หายไปไหนมา หลังจากที่ความทรงจำกูกลับมา Il était fort en mathématiques, je ต crois. อนนั้นน่ะกูทั้งโกรธและสับสนชิบหายเลยแต่กูก็ไม่กล้าไปหาพอกูกลัวโดนลบความทรงจำอีกกูเลยหาทางไปเป็นพนักงานไอทีในกระทรวง แล้วคอยสืบเรื่องขัดกิฟต์เงียบ GTA, il regarde. นี่ Non, แสดง mais ว่า พี่ตามเรื่องพวกผมอยู่ตลอดเลยเหรอ กูรู้ทุกเรื่องอะ แล้วทำไมพี่เพิ่งโผล่มาตอนเนี้ย ก็หลังจากที่พิเชษฐ์ขึ้นมาเป็นรัฐมนตรีแทนคนเก่าที่โดนเด้ง เรื่องมันก็วุ่นวายขึ้นเพราะพิเชษฐ์เนี่ยเป็นศัตรูคนสำคัญที่คิดจะกำจัดผอ.สกล Ah, c'est... รีดคาร์ดกิฟต์มาทำเอง Ah. โดยแผนของพิเชษฐ์ก็คือ Utilise N. ให้ครูดารินเอานิกส์เอเดียไปใช้ Il connaît. แล้ว Nix SDA คืออาวุธสังหารเหรอ กระทรวงวิจัยไวรัสชนิดนี้ขึ้นมาเพื่อเป็นหลักประกันว่าเด็กกิฟต์จะไม่มีอำนาจเหนือกระทรวง แต่มันก็ไม่ Ah. เคยใช้จริงหรอกผอ.คือเป้าหมายแรก Et ouais, je pense que c'était sur celle แล้ว du ทำไมหมอถึง directeur. รอด เรื่องหวยหมอที่ลูกน้องพวกผมอะ เรื่องผอ.รอดเนี่ย กูก็ไม่รู้หรอก แต่เรื่องรุ่นน้องมึงเนี่ย C'est de ค ma วามผิดกูเอง faute. Pourquoi? หลังจากที่กูรู้ว่าครูดารินเอานิกส์เอเดียเข้าไปในโรงเรียน กูก็กลัวจะเป็นอันตรายกับเด็กกิฟต์กูเลยหาทางเตือนพวกมึง Te prévenir. แต่การพิมพ์หรือการโทรอ่ะ มันจะเป็นหลักฐาน กูเลยแอบเข้าไปในโรงเรียน Il est dans l'école. Ah bon? Ah ah. Il a trouvé Korn, je pense, sur son กู chemin. ว่าแล้วว่ากูต้องเจอมึง Ok. มีของบางอย่างที่สามารถทำลายศักยภาพของเด็กกิฟต์ได้ Et il s'en est servi? ฝากไปบอกเพื่อนๆคลาสกิฟต์ของมึงด้วยแล้วกันว่าให้ระวังตัวไว้ Et normalement, ce document-là, il devait le donner à Pang. น Aux อกจาก autres. มันไม่ได้ Mais, เอาเรื่องไวรัสไปบอกพวกมึงแล้ว et ça, mais il s'en est servi. มันยังวางแผนทำเรื่องเลวร้ายจากข้อมูลที่กูให้ไปด้วย Korn, vraiment, c'est ทุกคน n'importe ก่อน quoi. ไวรัสเคยก่อน กูเลยไปที่โรงเรียนแต่เจอมึงกำลังแอบออกมาพอดี กูคิดว่ามึงน่าจะตามหามัน ก็เลยตามมึงมาเนี่ย Ah ah. ดูกูในตอนนี้สิ มันจะอยู่นิ่งๆมาตั้งนาน พอกูคิดจะทำอะไรขึ้นมาสักอย่าง มันก็ล้มเหลวอีกการที่ตัวตนกูหายไปเป็น10 ปี มันทำให้กูกลายเป็นไอ้หวยทำเชี่ยอะไรก็ไม่สำเร็จไปสักอย่าง ไม่เลยพี่ เรื่องของพี่อะเป็นแรงบันดาลใจให้ผมลุกขึ้นมาทำอะไรแบบนี้ ถ้าไม่มีพี่ ก็ไม่มีผม พี่ไม่ใช่คนห่วย Hmm. แต่พี่เป็นตำนานเลยนะ Une légende. ตอนเนี้ยกูไม่มีพลังที่จะไปเปลี่ยนแปลงอะไรแล้ว แต่การที่กูได้เห็นคนรุ่นใหม่ออกมาต่อสู้ เห็นคนอย่างพวกมึงคิดจะเปลี่ยนแปลงอะไรสักอย่างขึ้นมา Bah, c'est bien, ça motive aussi. มัน Hein. ก็ทำให้กูรู้สึกดีได้จริงๆนะ C'est très bien ce qu'ils font. C'est fou de revoir Chinon en fait au final. Je pensais pas. พี่
Maintenant, Pouen est au courant, Poun, pardon, est au courant, et Madame Madame Darin aussi. Faites attention, les gars. Hein. Ah. Oula. Allez. Oula. ก่อนใจเย็นก่อนเว้ย C'est ça. กูแค่อยากคุยกับมึงเฉย จริงๆอ่ะไอ้แปงสามารถเรียกพวกกระทรวงมาจับมึงได้เหมือนกันนะแต่มันไม่ทำฉะนั้นมึงเชื่อกูมึงคุยกับมัน Oui, ดี mais il y en a un autre qui l'a fait, hein. C'est Pouen. ๆกูเชื่อใจกู Et นะ ils vont arriver. Donc il va lui dire tu m'as trahi. เราคุยกันดี Je pense que c'est ça. ๆตอนนี้เพื่อนทุกคนเป็นห่วงมึงมากนะเว้ยมึงทำแบบนั้นทำไมวะมึงบอกเวลาทำไม C'est ça pourquoi. รุ่นน้องเราอาการหนักมากเลยนะตอนเนี้ย C'est ça, t'as mis leur vie en danger quand même, hein. Mais je trouve que c'est un truc d'infériorité, je pense. Il s'est มึง senti ไม่ได้ inférieur. ตั้งใจ ใครบอกให้มึงทำหรอมึงโดนข่มขู่หรือเปล่า Parce que en vrai, son potentiel, il มึงมี est อะไรบอก pas. กูได้นะเว้ย C'est vrai. Ne pas dormir, c'est กูก็ pas. ไม่คิดว่าเรื่องมันจะใหญ่ขนาดนี้ Ah, ça y est, il va parler. C'est bien. Parle. On veut des explications. แต่พอมันใหญ่ได้ขนาดนี้เนี่ย Je suis très content. กูไม่โคตรพอใจเลยเว้ย Mais il est devenu fou en fait, hein. ไม่มีใครสั่งกูทั้งนั้นแหละ มึงทำแบบนี้ทำไมวะ กูสร้างการเปลี่ยนแปลงไง การเปลี่ยนแปลงจริงๆอ่ะ ที่ไม่ใช่วิธีแบบของมึงอ่ะ นี่ไม่เห็นจะเปลี่ยนเหี้ยอะไรได้สักอย่างเลย แต่เราคุยกันแล้วไงว่านี่คือวิธีที่ดีที่สุดแล้ว ดีที่สุดเหรอ ดีตรงไหนอ่ะ มึงพาเพื่อนสู้กันแทบตาย หวังแค่เปลี่ยนกฎโรงเรียนเนี่ยนะ มึงบ้าหรือเปล่าแป้ง Mais non, c'est toi qui es fou, ปัญ hein. หาทั้งหมดของเรื่องนี้คืออะไร ปัญหามันคือคลาสกิฟต์ไง แต่ตอนม .4 อ่ะ ตอนที่กูไล่ลงศักยภาพทุกคนน่ะ มึงก็ไม่เห็นด้วยกับกูไม่ใช่หรอ มึงยังไม่ก้าวขาวมาสนับสนุนกูเลยด้วยซ้ Il était tout seul. ที่กูไม่เห็นด้วยเนี่ยเพราะแค่นั้นมันช่วยอะไรไม่ได้ไงลบศักยภาพอะแล้วมันมีอะไรเปลี่ยน ที่กูเข้าร่วมกับมึงเนี่ยเพราะกูเห็นว่ามึงมีเป้าหมายที่มันใหญ่ขึ้น แต่ที่ไหนได้อะไปทำไมมึงกลัวเพื่อนไม่รักมึงเหรอ มึงเลยรับเป้าหมายเนี่ยเพื่อที่จะเอาใจพวกมันเหรอ ำมันไม่เกี่ยวหรอกว่ากูเอาใจใครอ่ะ แต่กูคิดได้แล้วไง ว่าปัญหาไม่ใช่ขาดกิฟต์ Alors, มึงนึกอุดมการณ์ของเราไปแล้วเหรอ ว่าสังคมที่ดีอ่ะ ไม่ใช่สังคมที่ไม่มีเด็กกิฟต์แต่คือสังคมที่เด็กกิฟต์และเด็กธรรมดา อยู่ร่วมกันอย่างมีความสุข แต่กูไม่มีความ et สุ que ข tout ได้ le monde soit sur le même pied d'égalité. เด็ก Ouais. ธรรมดาเนี่ยที่ต้องเป็นเด็กของคลาสกิฟต์เด็กที่ถูกทดลองเด็กที่ถูกไล่ออก เด็กที่ต้องเจ็บตัวเพราะว่าคลาสกิฟต์อ่ะมึงเอาพวกเขาไปไว้ที่ไหนหรือว่ากูกับพวกเขาเนี่ยไม่มีค่าพอให้มึงสนใจ Je crois il est devenu un peu fou. Hein. มึงรู้ไหม C'est vrai. รู้สึกแย่แค่ไหนที่ต้องมีศักยภาพบ้าๆแบบเนี้ยผู้ใหญ่ควรจะทำให้เราเป็นเด็กปกติปะวะเราควรจะมีชีวิตที่มันมีความสุข Mais il a voulu partir à un moment donné avec Moon. ก่อน กูเข้าใจที่มึงพูดทุกอย่างเลยนะเว้ย แต่มึงทำอย่างเงี้ยมันแก้ปัญหาอะไรได้วะ แก้ดิกูทำให้คลาสกิฟต์มันอันตรายมากขึ้น กูทำให้มันย่อยกลับมากขึ้นกูอยากจะได้ล้มเลิกคลาสกิฟต์สักทีไง นี่แหละการเปลี่ยนแปลงฮีโร่ที่แท้จริงจะทำแบบกู Je crois que le regard, ça fait vraiment le regard qui le regarde, il devient fou en fait. Hein. Il aurait dû attendre avant de dire à Madame Dering. จะบอกอะไรกูดาริน Ah ben voilà, คุยในกล้องหมดแล้วนะ tout vu sur ครู la ดา caméra. เรงกำลังพาเจ้าที่ออกไปจับโรงเรียนมึงจะไปจับไอ้กรณ์ Ils vont tous débarquer chez Korn, mon กู dieu. ทำสิ่งที่ถูกต้อง กูบอกครูดารินเรื่องก่อน มึงจะสอนไม่ไปหรอ ทำไมวะ มึงก็เห็นด้วยกับกูเรื่องก่อน มึงจะโวยวายทำไมวะ กูเห็นด้วยกับมึงเรื่องก่อนก็จริง แต่กูไม่คิดว่ามึงจะหักหลังเพื่อนแบบนี้ แล้วแปนไม่หักหลังมึงเหรอวะ มึงแคร์แปนแล้วแปนแคร์มึงหรือเปล่า ดูดิ ไม่หลอกไปหายก่อนอะ
Bah แม่ oui, ทำ pour ให้ lui พวกเราตก parler. อยู่ในความเสี่ยงรวมถึงมึงด้วย แม่เคยถามอะไรสักคำไหม Parce qu'il voulait lui parler, c'est pour ça qu'il a fait ça. Il voulait d'abord lui parler Mais- pour après. มึงเลิกเชื่อไอ้แปงนี่แหละมึงจะไป Voilà. แคร์ทำไมวะกับคนที่ไม่แคร์มึง Il essaye de prendre sa place à Pang. Je pense que c'est ça. Mais on prend pas la place de Pang comme ça. Hein. Ah non, non, non. Pang, ça reste Pang. Je suis désolée. Il devient fou. Voilà, Marie. C'est ça. คุณอลินเอามาที่นี่ มึงเรียกคุณอาลีมาจับกูเหรอ กูเปล่าเว้ยพี่นอนพี่บอกคุณอลินเหรอ กูก็อยู่กับมึงตรงเนี้ย Non. มึงเห็นกูคุยกับใครยังไง C'est pas vous, les gars. Oula. Et là, je pense que là, ça va pas rigoler par contre. Hein. ไอ้ Il แบ va ง pas y avoir de คุณอาลีอยู่ discussion. ข้างล่างแล้ว Hein. อะ ธนากร ครูรู้ว่าเธออยู่ในนี้ เปิดประตู Ah. Je sens que ça va être un peu chaud. Hein. On va voir, mais je pense que ça va être un peu chaud. C'est la dernière partie. Et je pense hein, que finalement, la personne qu'on a vue tout au début, qui est allongée par terre, c'est homme. Et c'est nanana. On va voir. Hein. Mais je pense que c'est ça. ไอ้แปง Parce que il avait une chemise blanche, et c'est le seul des trois qui a une chemise 5 blanche. นาที On va voir. Oh là là, c'est compliqué, มึง hein. ก็รีบกลับไปโรงเรียนกับกูนะเว้ย กลับให้มึงส่งกูไปหาหมองั้นเหรอ On กู va สัญ voir. ญากูจะปกป้องมึงเอง มึงจะทำไงแปงมึงจะปกป้องมึงยังไง 4 นาที Là, je sais pas comment ça va se passer. ก่อนเลยมึงต้องสารภาพด้วยกับพอแบบว่าสิ่งที่มึงทำลงไปอ่ะมึงรู้เท่าถึงการ แล้วกูกับเพื่อนๆอ่ะจะพูดกับทุกคนให้ทุกคนเข้าใจว่ามึงเจ็บปวดแค่ไหน และทุกคนจะให้อภัยมึงเว้ย Je sais pas s'il sera pardonné. Hein. Après tout ce qu'il a fait, กูไม่เคยต้องการให้ใครมาให้อภัยกู ah, ทั้งนั้น peut-être qu'il veut pas hein, aussi. กูไม่ได้ C'est ทำอะไร ça. ผิด Pour lui, กู c'est ทำในสิ่งที่กูต้อง normal. ท Mon Dieu. มึงอยู่กับความที่ชั่วร้ายแบบนี้มานานแค่ไหนแล้ววะ Vicieuse. J'aime bien ทำไม cette pensée ำ sournoise. มึงเพิ่งจะมาเป็นห่วงกูเหรอ ต้องรอให้กูทำแบบนี้ก่อนใช่ไหมมึงถึงจะมาใส่ใจกูอะไปเราต้องไปแล้วเว้ย Ah, on peut มึง plus หนีไม่รอดแล้วแหละในเมื่อมึงไม่ยอมให้กูช่วยกันกูก็ทำอะไรไม่ได้แล้ววะกูจะรอให้ครูดาริมาจับมึงอย่างนี้แหละ ไอ้ไปมึงจะทำแบบนี้ไม่ได้เลยเว้ย ถ้าเกิดพวกนั้นเห็นมึงอยู่กับไอ้กรณ์อ่ะ มึงจะโด Ah, น il ใส่ va ร้าย penser ของมึง qu'il est en... Ouais, c'est มึงอย่า ça. ลืมแต่ว่าไอ้พวกนั้นอ่ะจ้องหาเรื่องอยู่นะเว้ย มันจบแล้วแปลง Il va pas se... Non. มึงฟังกูนะคลาสกิปแม่งเฮี้ย Waouh. Je pense qu'il était devenu fou, mais quand même. Hein. En fait, il avait son idée à la lue maintenant. Waouh. Waouh, waouh, waouh. Ah, c'est chaud, hein. ไอ้ไป Bon, ils sont ธนา là. กร Ils ครู sont รู้ว่า là. เธออยู่ในนี้ เปิดประตู ไอ้ไปเราต้องรีบไปแล้วเว้ย ธนากร ถ้าเกิดไอ้พวกนั้นมาเจอเราเข้าเรื่องมึงจะแย่เลยเว้ย Waouh, c'est chaud, hein. มึงต้องตั้งสติเว้ยไป ธนากร ไ
m'attendais pas du tout à ça. Hein. Après, je pense qu'il avait perdu un peu l'esprit et on pouvait plus le sauver, je pense. Je pense que c'est ça en fait. Oh là là, non. Corne. En plus, il a bu le coup de poison. ครูดารินครับ Ouais. Ils ont perdu un élève. Chier. Franchement, c'est éprouvant. Hein. Voir quelqu'un sauter devant soi, je pense que c'est un truc mais horrible. Et en plus, le pire, c'est que tu puisses rien faire. La personne saute, quoi. คุณรู้ไหมช่วงเวลาที่ยากที่สุดสำหรับการต่อสู้ คือช่วงเวลาที่เรารู้สึกเหมือนไม่มีใครอยู่ข้างเราเลย Ah, c'est dur. แม้กระทั่งโชคชะตาทั้งที่เราพยายามทุกทางเพื่อเปลี่ยนแปลงโลกใบนี้ให้ดีขึ้น แต่สุดท้ายโลกทั้งใบมันกลับยุ่งเหยิงไปมากกว่าเดิม En plus, en tant que chef, il veut protéger tout ตอนนั้น เราจะสับสน Mais Wave reste auprès de Pang, hein. Ne doute pas. อ่อนแอ และไม่แน่ใจเลยว่าสิ่งที่เราทำอยู่นั้นถูกต้องจริงหรอ ในเวลาแบบนี้ C'est bien qu'il continue son journal. เราก็ได้แต่หวังว่าทุกอย่างจะดีขึ้น Waouh, 25 appels de Wave. Ça fait beaucoup quand même, hein. Pang, t'as abusé là quand même, hein. Même si c'était dur quand même, Wave. En plus, Pon met le doute. Pourquoi Grace est comme ça? Qu'est-ce qui se passe? Ah non, j'espère pas que Time, il lui arrivait quelque chose. Hein. J'aimais beaucoup Time. Hein. เกิดอะไรขึ้นครับ ถามตายแล้ว Waouh. Ah, ça, je pensais pas du tout. Non, mais là, c'est trop dur. Non, pas Time. Ah non. J'ai pas du tout envie que... Oh non. En plus, Time, il était innocent, il était... il avait le cœur sur la main, c'était un gentil Time. On sent hein, que c'est dur. Hein. C'est ça qu'on avait vu. C'est dur, hein. Franchement, c'est très dur. C'est trop dur. Franchement, je regarde pas les images pour le prochain épisode, comme ça c'est surprise, mais il finit dur cet épisode. Hein. Korn, mon Dieu, qui se suicide. Time qui meurt. Alors là, Time c'est le pire.
Parce que Time, franchement, je comprends pas en fait. Je pensais vraiment que il allait rester encore très longtemps en fait et qu'il allait s'en sortir vraiment. Et surtout que Time, pour moi, c'était la gentillesse. Vous voyez, c'était l'innocence, c'était un petit peu le cœur sur la main, c'était l'aide, on va dire. Et c'est des fois le monde il est un peu injuste. Très injuste même, parce que là, Time méritait pas du tout de mourir. Je sais que c'est un personnage. Non mais, non mais on va croire que je pense que c'est des vraies personnes. Mais en fait, si vous voulez, on s'attache déjà de 1 au personnage, ça c'est clair. Et puis on est touché forcément parce que on trouve ça injuste en fait. C'est comme si on était pris à l'intérieur en fait de la série. Donc je sais que c'est un personnage et que voilà, il n'y a pas de souci de ce côté-là. Même moi j'en rigole parce que je suis en train de me rendre compte que oui, mais c'est normal que je sois tout touché parce que le personnage de Time justement était adorable. Et là il y a vraiment une injustice. C'est-à-dire qu'il est mort parce qu'il a aidé. Et juste pour ça c'est dur, vous voyez. Même là en le disant c'est très dur. Voilà. Sacré épisode encore, mon Dieu. Oh, on dit que ça s'accentue de plus en plus. Je pense que ça va être ça. Et ça va être dur. Et là, deux morts quand même. Hein. Korn, qui je pense est parti dans son idéal, dans un truc qu'il ne maîtrisait plus. Et puis voilà, c'est parti. Et Time, c'est le pire. Pour moi, c'est injuste. Et il devait pas mourir en fait. Voilà. En tout cas, pas. Moi, je pense qu'il devait être sauvé justement. Et je comprends Grace et la réaction de Pam aussi. Ça se comprend tout à fait. C'est dur. C'est dur. Bon, on se quitte. Oh là là. On se retrouve bientôt pour d'autres vidéos. Et puis plein de bisous. Portez-vous bien. Ciao, ciao. Bisous.